মনে মেঘ জমতে থাকে আরেকটা কি জানি রাজাদা কই তোমার গানটাই তো গাইবো তুমি কই গেছো মনে মেঘ জমতে থাকে পড়ে যাই দূরবে পাকে চিন্তাতে তো আছে প্রবল শান্তি নেই যন্ত্রণার মন মাঝি রে বললা কোথায় মন মাঝি রে আয় ফিরে আয় আয় ফিরে আয় আয় ফিরে আয় আয় ফিরে আয় সেনাপতি একসাথে সবাই কি করে হবে হবে না ওটা সফটওয়্যারে করতে হবে ওটা সফটওয়্যারে করতে হবে এটা অভিজিৎ শিখে নিক তারপরে আমাদেরকে শিখাবো বুঝতে পারছো সুপার সুপার বস অনেক সুন্দর নাকি অনেক ভালোবাসা খুব সুন্দর থ্যাংক ইউ सूरज हुआ मध्यम चाँद जलने लगा आसमाई ভুলে গেছি আচ্ছা করো সেটা কোনটা করব কোনটা করব রাজাদা শুনবো না আচ্ছা তাহলে কোনটা শুনবা এটা শুনবা তিশা তুই কি গান শিখেছিলি না তো আমি তো এমনিতে শুনে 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 শিখি গান रुक जिंदगी ने मोड़ लिया कैसा हमने सोचा नहीं था कभी ऐसा आता नहीं यकीन क्या से क्या हो गया किस तरह में तुमसे बेवफा हो गया इंसाफ कर दो मुझे माफ कर दो इतना ही कर दो करम हो रब दी कसम यारा रब दी कसम तेरा इश्क कह रहे मेरी कहानी फैंटास्टिक ফ্যান্টাস্টিক বস আজকে একটা গান লিখছিলাম এটা কই এটা হইছে আমার একটা ফেভারিট গান সেটা হচ্ছে কারাম খুদাই হ্যাঁ ওটা এটা হচ্ছে কোনটা এই রুহুর কতবার লাইভে আসে 3টা নোটিফিকেশন আসছে আজকে সারা দিনে ओ करम खुदाया है तुझे मुझसे मिलाया है खुद को मर के ही तो मुझे जीना आया है ओ तेरे संग यारा खुश रंगे बहारा तू रात दीवानी मैं दर्द सितारा ओ तेरे संग यारा खुश रंगे बहारा तू रात दीवानी मैं जर्द सितारा किसी की गली में जाऊं मैं तेरी खुशबू से टकराऊं मैं 100 बातों की एक बात है पहचाने ले तेरा मेरा मिलना दस्तूर है तुझे होने से मुझ में नूर है तू क्या 16 सा एक आसमान महताबे तू ओ करम खुदाया है तुझे मैंने छुपाया है खुद को मर के ही तो मुझे जीना आया है ओ तेरे संग यारा